강아지랑 함께한 추억 있으세요? 헨리 앤 머지 이야기를 들으면 꼭 우리 집 돌돌이 생각이 나요. 헨리는 작은 소년이고 마찌는 아주 큰 개예요. 이 시리즈는 둘이 함께하는 우정, 모험, 그리고 따뜻한 가족 이야기를 담고 있죠. 짧지만 감동적인 문장들이라서 영어 읽기가 처음이어도 금방 몰입할 수 있어요. 아이들이 책 속에서 헨리와 머지처럼 친구를 만나듯 영어를 배울 수 있어요. 여러분도 헨리 앤 머지 시리즈로 영어책 읽기 시작해 보실래요? 제 수업에서 함께 읽어봐요.